무언가를 잃어버리는 꿈은 특히 강렬한 감정을 동반하며 꿈을 꾸는 이에게 깊은 인상을 남기기 쉽습니다. 이러한 꿈은 표면적으로는 단순히 물건을 잃어버리는 경험을 나타내지만 그 이면에는 더 복잡하고 다층적인 심리적 의미가 담겨 있습니다. 이번 영상에서는 잃어버리는 꿈이 나타나는 이유, 그 해석, 그리고 실제 사례를 바탕으로 이러한 꿈의 의미를 탐구해보겠습니다. 무언가를 잃어버리는 꿈은 다양한 감정적, 심리적 요소들을 상징합니다. 이 꿈이 나타나는 이유는 각 개인의 상황과 감정상태에 따라 다를 수 있으며 일반적으로 다음과 같은 의미를 지닙니다. 잃어버리는 꿈은 상실에 대한 두려움을 상징할 수 있습니다. 개인은 물질적인 것뿐만 아니라 관계, 기회, 시간 등 무형의 자원을 잃어버릴 것에 대한 불안을 반영하기도 합니다. 이 꿈은 특히 삶의 중요한 변화나 전환기에 자주 나타나며 꿈꾸는 이가 변화에 따른 상실감을 느끼고 있음을 나타낼 수 있습니다. 무언가를 잃어버리는 꿈은 또한 통제의 상실을 상징할 수 있습니다. 이는 꿈꾸는 이가 자신의 삶에서 어떤 중요한 부분을 통제하지 못하고 있음을 느낄 때 나타날 수 있습니다. 예를 들어 중요한 결정을 내리지 못하거나 예상치 못한 사건으로 인해 삶이 예상대로 흘러가지 않을 때 이러한 꿈이 나타날 수 있습니다. 자신의 정체성과 관련된 무언가를 잃어버리는 꿈은 자아 정체성의 혼란을 반영할 수 있습니다. 이는 꿈꾸는 이가 자신의 가치, 믿음 또는 역할에 대해 혼란스러워하고 있음을 나타낼 수 있습니다. 이러한 꿈은 특히 개인적인 위기나 전환기에 자주 나타나며 꿈꾸는 이가 자신의 진정한 자아를 다시 찾으려는 노력을 반영할 수 있습니다. 잃어버리는 꿈은 또한 미완성의 감정을 상징할 수 있습니다. 이는 꿈꾸는 이가 어떤 중요한 목표나 과제를 완수하지 못했다고 느끼고 있을 때 나타날 수 있습니다. 이러한 꿈은 꿈꾸는 이가 그 과제나 목표를 다시 상기하고 완성하려는 욕구를 반영할 수 있습니다. 물건을 잃어버리는 꿈은 물질적인 것에 대한 불안이나 걱정을 반영할 수 있습니다. 이는 물질적 손실에 대한 두려움, 중요한 물건이나 자산을 잃어버릴 것에 대한 불안감을 나타낼 수 있습니다. 또한 이 꿈은 꿈꾸는 이가 현재의 삶에서 중요한 무언가를 놓치고 있다는 느낌을 반영할 수 있습니다. 사람을 잃어버리는 꿈은 관계의 상실에 대한 두려움을 나타낼 수 있습니다. 이는 친구, 가족, 연인 등 중요한 사람과의 관계가 소원해지거나 그 관계를 잃어버릴 것에 대한 불안을 반영할 수 있습니다. 또한 이 꿈은 꿈꾸는 이가 그 사람과의 관계에서 느끼는 불안정함을 상징할 수 있습니다. 길을 잃어버리는 꿈은 방향상실이나 혼란을 상징합니다. 이는 꿈꾸는 이가 현재의 삶에서 자신이 가야할 길을 찾지 못하고 있음을 나타낼 수 있습니다. 이 꿈은 특히 중요한 결정을 내려야 하거나 인생의 전환점에 서 있을 때 자주 나타납니다. 기억을 잃어버리는 꿈은 정체성의 혼란이나 과거의 사건에 대한 불안감을 상징할 수 있습니다. 이는 꿈꾸는 이가 과거의 기억을 잊거나 그것을 인정하고 싶지 않을 때 나타날 수 있습니다. 이 꿈은 또한 중요한 기억이나 경험을 잃어버릴 것에 대한 두려움을 반영할 수 있습니다. 잃어버리는 꿈은 상실에 대한 깊은 불안을 반영합니다. 이는 꿈꾸는 이가 무언가를 잃을 것에 대한 두려움을 가지고 있음을 나타낼 수 있습니다. 이러한 상실은 물질적인 것일 수도 있고 감정적, 심리적일 수도 있습니다. 이 꿈은 꿈꾸는 이가 상실의 가능성에 대해 대비하지 못하고 있음을 시사할 수 있습니다. 자아 정체성의 위기는 종종 잃어버리는 꿈으로 나타날 수 있습니다. 이는 꿈꾸는 이가 자신의 가치나 정체성에 대해 혼란을 겪고 있음을 나타낼 수 있습니다. 이 꿈은 특히 중요한 인생의 전환점이나 정체성에 대한 도전이 있을 때 자주 나타납니다. 미완성의 감정은 잃어버리는 꿈을 통해 나타날 수 있습니다. 이는 꿈꾸는 이가 어떤 중요한 과제나 목표를 완수하지 못했다고 느끼고 있음을 나타낼 수 있습니다. 이 꿈은 꿈꾸는 이가 그 과제나 목표를 다시 상기하고 완성하려는 욕구를 반영할 수 있습니다. 한 여성이 꿈에서 자신이 애지중지하던 핸드백을 잃어버리는 꿈을 꾸었습니다. 이 핸드백은 그녀에게 큰 의미를 가진 물건으로 꿈에서 잃어버린 후 그녀는 크게 당황하고 불안해했습니다. 이 꿈은 그녀가 최근 중요한 기회를 놓쳤다는 아쉬움과 불안을 반영한 것으로 해석될 수 있습니다. 한 남성이 꿈에서 낯선 도시에서 길을 잃어버리는 꿈을 꾸었습니다. 그는 혼자서 그 도시를 돌아다니며 길을 찾으려고 애썼지만 결국 길을 찾지 못하고 좌절감을 느꼈습니다. 이 꿈은 그가 현재 삶의 방향을 잃었다고 느끼고 있음을 나타낼 수 있습니다. 한 여성이 꿈에서 자신의 어린 딸을 잃어버리는 꿈을 꾸었습니다. 그녀는 꿈 속에서 딸을 찾기 위해 필사적으로 노력했지만 결국 딸을 찾지 못하고 큰 충격을 받았습니다. 이 꿈은 그녀가 최근 딸과의 관계에서 느끼는 불안감과 딸을 잃을 것에 대한 두려움을 반영한 것으로 해석될 수 있습니다. 잃어버리는 꿈은 매우 다양한 심리적, 감정적 상태를 반영할 수 있는 복합적인 꿈입니다. 이는 상실에 대한 두려움, 통제의 상실, 자아, 정체성의 혼란, 미완성의 감정 등을 상징할 수 있으며 꿈꾸는 이에 현재 삶의 상황과 밀접하게 관련되어 있습니다. 이러한 꿈을 해석할 때는 꿈꾸는 이에 개인적인 경험과 감정 상태를 고려하는 것이 중요합니다. 이를 통해 잃어버리는 꿈의 의미를 보다 깊이 이해하고 자신의 내면 상태와 현재 상황을 보다 명확하게 인식할 수 있습니다. 옷가지와 신발을 잃어버리는 꿈 온수가 붉기라고 하는 일마다 고통과 어려움을 겪게 된다. 분실을 하게 된다. 여행용 가방을 잃어버리고 우왕좌왕하는 꿈 목적지를 잃고 정처없이 표류를 하듯 무척 심적 고통을 받게 된다. 여행 중 나침반을 잃어버리는 꿈 하는 일마다 잘 안 풀리고 새로운 일을 할 때는 재검토가 필요함. 안경을 잃어버리는 꿈 자신에게 소중한 사람이나 물건을 잃어버리게 될 것을 암시하는 꿈이다. 근심 걱정거리가 생긴다. 신발을 잃어버리는 꿈 신발을 잃어버리는 꿈을 꾸게 되면 자신을 지켜주는 가족이나 명예, 직장, 재물 등을 잃게 될 흉몽이다. 신발 한 짝을 잃어버리는 꿈 신발은 두 짝이 한 벌로 짝이 맞아야 하는 물건인데 그 한쪽을 잃어버렸다면 좋지 않은 일이 생길 것을 암시하는 꿈이다. 혼인을 준비하던 사람이라면 혼담이 깨어지거나 배우자를 잃게 되는 좋지 않은 꿈이다. 또는 친구나 가족 등 소중한 사람과 헤어지게 된다. 신고 있던 신을 잃어버리는 꿈 직장, 재물, 부동산, 부모 등 자신이 의지하던 곳에서 화근이 생긴다. 시계를 잃어버리는 꿈 사소한 일에 매달려 큰일을 하지 못하게 될 꿈이다. 모자를 잃어버리는 군인을 보는 꿈 모자를 잃어버리는 군인을 보면 강등 면직을 당하고 무기를 잃어버리면 협조자 또는 헤쳐나갈 방법을 찾지 못해서 고민한다. 돈을 잃어버리는 꿈 애정의 낭비벽을 암시하고 있다. 놓았던 옷을 잃어버리는 꿈 위지했던 협조자나 신분 직장, 집, 사업 등을 상실하고 고독 인곤 고통을 면치 못한다. 꼬리 아홉 개 달린 예쁜 여우에게 홀려 길을 잃어버리는 꿈 퇴근길에 아방궁이 여자를 만나 한 잔의 솔로 추색지옥으로 빠진다. 길들인 소를 잃어버리는 꿈 하던 일이 복잡하게 꼬이고 우한이 따라 별로 재미가 없다. 실물, 도둑 등 실패수가 뒤따른다. 용이 죽거나 피를 흘리든지 뿌리나 비늘 여의주를 잃어버리는 꿈 매사가 꼬이고 큰 낭패와 좌절 및 파산, 실직, 해임, 사고 등 불상사를 치르게 된다. 옷을 잃어버리는 꿈 옷을 잃어버리게 되는 꿈은 자신이 외로운 처지에 서게 되는 꿈이다. 그동안 의지해왔던 사람이나 직장 등을 잃게 되어 막막한 처지에 놓여지게 되는 꿈이다. 옷을 도둑맞거나 실수로 잃어버리는 꿈 관공서까지 확대되는 말썽, 손실 및 다툼 등에 연관되거나 구부 또는 연인 사이의 애로가 생기며 잉태, 출산과 연관된 장애에 부딪히게 된다. 길모퉁이에서 사람을 잃어버리는 꿈 사건이 미궁에 빠지고 길모퉁이를 돌면 다음 애로 연정된다. 금은보화와 폐물을 잃어버리는 꿈 실제로 귀한 물건과 재산가치를 상실하게 된다. 분실, 실수, 실패, 사고 등이 있다. 귀하게 여기면 보석을 잃어버리는 꿈 귀하게 여기면 보석을 잃어버리는 꿈을 꾸게 되면 부화, 명예, 순결, 애정 등 소중하게 여기던 것을 예시해 잃어버리게 된다. 귀걸이 잃어버리는 꿈 귀걸이를 잃어버리는 꿈은 자신감의 상실을 나타내며 특히 재정적으로 실패할 것을 강하게 암시하는 것입니다. 사치심이 깊어져 감당할 수 없는 상태까지 갈 수도 있습니다. 고양이를 잃어버리는 꿈 고양이를 잃어버리는 꿈을 꾸게 되면 자신의 소유물을 잃어버리거나 또는 부화직원과 헤어지게 된다. 처녀가 소중히 여기는 보석을 잃어버리는 꿈 처녀성을 잃거나 명예 또는 신앙심을 잃게 된다. 책가방을 잃어버리는 꿈 실제로 물건을 도난당하거나 심을 수가 있다. 실수, 실패, 중단, 사고 등의 불운이 발생한다. 찢어진 옷을 버리는 꿈 근심이 사라지고 안정과 풍요가 집안에 생긴다. 집이나 문서를 잃어버리는 꿈 명예, 권세를 상실하게 되거나 현재의 지급, 재산 등을 남에게 넘겨줘야 될지도 모르니 주의해야 한다. 집에 도둑이 들어 돈이나 물건을 잃어버리는 꿈 사업이나 장사에서 이득을 보는 등 행운이 생김 지갑이 몹쓰게 파손되거나 분실 또는 도둑을 맞아 잃어버리는 꿈 재물이나 권리의 손실이 발생하고 경영하는 일이 순탄치 못해서 곤란과 장애를 치르며 부부나 연인과의 불화, 갈등 내지 다툼이 빚어지게 된다. 중요한 물건을 잃어버린 꿈 작은 규모 행제가 생길 꿈이다. 전철 패스나 승차권을 잃어버리는 꿈 어떤 일과 사고로 인해 자격을 상실하고 심한 어려움을 겪게 된다. 불길하다. 자신의 칼을 남에게 주거나 잃어버리는 꿈 자신의 권리나 명예를 잃을 꿈이다. 자동차를 잃어버리는 꿈 실제로 물건과 자동차를 도난당하거나 각종 사고로 인해 근심 걱정이 생긴다. 은장도를 잃어버리는 꿈 애인과 헤어지거나 부부는 이혼을 하게 됨. 운전면허증을 잃어버리는 꿈 교통사고로 면허증이 중지, 취소된다, 상실, 실패, 사고 등의 불운이 닥친다. 서류 뭉치를 잃어버리는 꿈 실제로 실물수가 있고 엄청난 고통을 받게 된다. 신념공부도로 아미타불이 된다. 새 신발을 잃어버리는 꿈이나 이와 비슷한 꿈 집안의 우한과 질병이 침로하게 된다. 사고, 실물, 구살, 불쾌 등의 불운이 닥친다. 모자를 잃어버리는 꿈 가족들끼리 불신하고 사회적으로도 불이익을 당할 꿈이다. 결혼 전에 신발 한 짝을 잃어버리는 꿈 결혼을 하더라도 서로 이별하게 된다. 개를 잃어버리는 꿈 개를 잃어버리는 꿈을 꾸게 되면 개를 잃어버리고 심하면 어려운 일을 당해 누군가에게 조언을 듣거나 지위를 잃게 되며 좋지 못한 일을 당한다. 가전제품과 자동차를 잃어버리는 꿈 실제로 물건과 자동차를 도난당하거나 각종 사고로 인해 근심 걱정이 생긴다. 가방을 잃어버리는 꿈 가방을 잃어버리는 꿈은 좋은 꿈은 아닙니다. 현실에서 구설소나 실수가 발생할 가능성이 있습니다. 이로 인하여 낭패를 볼 수 있습니다. 한쪽 신발을 잃어버리는 꿈 이성규제 및 혼당, 처첩 등과 관련된 말썽이나 손실이 발생하게 된다. 칼을 다른 사람에게 주거나 잃어버리는 꿈 자신의 권리나 명예를 잃는 등 흉하고 좋지 않음 상의를 잃어버려 찾지 못한 꿈 상관, 동업자, 거래처 등에서 신용을 잃는다. 산속에서 신발을 잃어버리는 꿈 자기 작품이나 일거리가 어떤 단체에 의해 보류된 채 발표되지 않게 됨. 동호나 자식을 잃어버리는 꿈 실제로 집안의 우한이 들끓고 온갖 괸심 걱정을 하게 된다. 사고, 질병이 생긴다. 보석을 잃어버리는 꿈 집안의 재산이 쌓이게 될 징조의 꿈이다. 반지를 잃어버리는 꿈 중요한 사람을 잃을 꿈이다. 남자가 이 꿈을 꾸면 부부간의 말다툼이 생길 것이고 여자가 이 꿈을 꿨다면 남편과 오랫동안 별거하게 될 꿈이다. 바지를 잃어버리는 꿈 온수가 불기라고 하는 일마다 고통과 어려움을 겪게 된다. 분실을 하게 된다. 물건 잃어버리는 꿈 협조자나 재물, 권위 등을 잃어버리게 된다. 문서, 주민등록증, 운전면허증, 인감, 여권, 비자 등을 잃어버리는 꿈 실제로 각종 증서를 분실하고 자격을 박탈당하게 된다. 자신의 조건과 권한을 상실하게 된다. 불합격, 실패, 중단 등의 불운이 닥친다. 무기를 잃어버리는 꿈 협조자, 면은 헤쳐나갈 방법을 찾지 못해서 고민하게 된다. 이해 색깔과 연을 하자. 불운한 그런 것입니다.